ดีครับ พบพ้อกับชาญชวนชิมแล้วครับพี่น้อง มื้อนี้ก็เป็นข้าวเที่ยงคือเก่าเด้อพี่น้องเด้อ มื้อกินทั้งเที่ยงทั้งแลงเลยพี่น้องช่วงนี้ เอ้า มื้อนี้ก็ได้แนวกินแซ่บๆ มาฝากมาต้อนกันคือเก่าพี่น้อง มื้อนี้เป็นแกงอ่อมไก่เด้อพี่น้องเด้อ แกงอ่อมไก่ใส่ผักชีลาว ผักอีตู่ลาว มีผักกาดพร้อม ต้นหอมหลายๆ ผักแบบจัดเต็มเลยพี่น้อง แซ่บนัวแท้ๆ ล่ะพี่น้องเอ้ย เอ้า บ่ต้องว่าหลายอย่างพี่น้อง มาเด้อ กินข้าว ข้าวเหนียวฮ้อนๆ เหมือนเดิม อู้ ฮ้อน ฮ้อนอีหลี มาพี่น้องมา แซ่บเสย จวดขนาดลูกโดดอะ ใส่ผักหลายๆ ตุ้ยคำใหญ่ๆ ลูกโดดยังจวดเลยพี่น้อง โอ้ หอมเครื่องแกง หอมเครื่องแกง หอมผักอีตู่ หอมผักชี นัวปลาร้า เนื้อไก่เลาะกระดูกพี่น้อง กินง่ายเลย แซ่บ มีปีกไก่นี่แหละ บ่ได้เลาะพี่น้อง กินง่ายๆ พริกแกง เกลือนิดหน่อย ผงนัวนิดหน่อย น้ำปลาร้า แล้วเลยพี่น้อง แซ่บ อ้ น้ำตาย้อยพี่น้องเอ้ย จวดลูกโดด พี่น้องเอ้ย หอม นัว แซ่บ จวดคักพี่น้อง เอา จังใดก็ขอขอบคุณขอบคุณเด้อพี่น้องเด้อ สำหรับการรับชม อย่าลืมครับ เข้ามาคอมเมนต์พูดคุยทักทายเป็นกำลังใจให้ชาญชวนชิมเลยเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์กดติดตามกันไว้ครับ มื้อนี้ขอตัวไปแล้ว แซ่บเสย